ప్రాణాలు తెస్తున్న కోల్డ్రిఫ్ సిరప్ దగ్గు మందును తెలంగాణ డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్ బ్యాన్ చేసింది. ఈ మేరకు ప్రజలకు కీలక హెచ్చరిక జారీ చేసింది. అనుమానిత కోల్డ్రిఫ్ సిరప్ బ్యాచ్ నెంబర్ SR13 వాడకాన్ని తక్షణమే నిలిపివేయాలని ఆదేశించింది. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాలలో దగ్గుమందు సేవించిన చిన్నారులు మరణించారని వార్తలు రావడంతో ఈ నిర్ణయం తీసుకుంది. తమిళనాడులోని కాంచీపురం జిల్లా సొంగువాచ తీరానికి చెందిన శ్రీసన్ ఫార్మా తయారు చేసిన కోల్డ్రిఫ్ సిరప్ బ్యాచ్ నెంబర్ SR13 మ్యానుఫ్యాక్చరింగ్ తేదీ మే 2025, ఎక్స్పైరీ తేదీ ఏప్రిల్ 2027 విషపూరితమైన డైఇథిలిన్ గైకాల్ తో కలుషితమైనట్లు ఆరోపణలు వెల్లువెత్తుతున్నాయి. దీంతో ఈ సిరప్ ను వాడవద్దని DCA స్పష్టం చేసింది. ఈ బ్యాచ్ నెంబర్ గల సిరప్ ప్రజలు, డీలర్లు, మెడికల్ షాపుల్లో ఉన్న వెంటనే డ్రగ్ కంట్రోల్ అధికారులకు సమాచారం ఇవ్వాలని DCA కోరింది. తెలంగాణ డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్ కు సమాచారం అందించవచ్చని పేర్కొంది. ఈ మేరకు DCA డైరెక్టర్ జనరల్ IPS షానవాజ్ కసీం ప్రకటన విడుదల చేశారు.